ดธิดาต๋ามเต้า แม่ตัดสินเสื้อผละหัน จะสิเป๋นปากกาบเลี้ยงลูกงามเต็งเต้า มีคนหันฮู้ตังฮู้พญาเจ้า เปิ้นก็เอาเข้ายอยศใหญ่ในหมู่มวลข้าบาท บ่ได้จาตันไทย บุคคลหาได้ยากสองประก๋านนั้น ก็มีบุพการีนึ่ง บุตรกตัญญูกตเวทีแถมนึ่ง นิยายธรรมเรื่องนี้ มีบุพการีซ้ำเป๋นหมา ต๋อนแม่บ่อยู่ เปิ้นซ้ำมาลักเอาลูกไปเหียจ้อย ปั้นดังแม่หมาหันฮอยตี๋นคนเอาลูก หอนหาลูกอยู่ไหน แม่ก็หาญาติเมื่อพาเติกเฮย โลกฮ้อนไหม้พญาอินตาเลยเสกหื้อหมาอู้กำคน ตวยหาลูกในเวียง เถิงแม่เป๋นหมา ย้อนเหตุเป๋นบุพการี ย่อมฮู้จักกั๋นฮู้คุณไว้กับลูกเหียก่อน แม่ไปเถิงวังสะหลีบัวแก้ว ก็บอกยามเฝ้าว่า เจ้านางเป๋นนายเก่า ก่อนว่าข้ามีบุญได้เป๋นหมามีเจ้า ก็ขออยู่เฝ้าเจ้าของหมาตี้เป๋นนายเก่าจึงเต๊อะ ซ้ำใจ๋บัวแก้วกั๋วอายเก๋งคนฮู้ว่ามีแม่เป๋นหมา ว่าจั้งกึ๊ดจั้งจาหยังจาใด ก่อนบ่ไล่ก็ตึงอยู่ตวยบ่ได้ มากับคนอู้กำกั๋น เมืองมนุษย์บ่มี ทหารวังได้ยินจาอั้นก็เลยเกียดหื้อหมาเป๋นอันไล่ฆ่าไล่แตง แม่หมาก็หนีซุกซนไปเถิงวังโลกสะหลีบัวตอง ไปซ่อนหนีต๋ายจู๊หัวอกลูกคนน้อย จาดบัวแก้วลูกเนรคุณแม่ก็ไปต๋ายจู๊ป่าผีเสื้อยอดผาสามเศร้าหั้นแหละ เรื่องของผาสามเศร้าออกในธรรมพระธาตุม่วงคำจ๋ำไว้ เล่าสืบต่อไปเจ้าลูกหลาน กตัญญูคุณป้อแม่เป๋นบุญผายแผ่เมืองมนุษย์ตังมวล เรื่องของลูกสะหลีบัวแก้วคนใจ๋บาปลืมบุญคุณแม่ถูกยักยักกิ๋น กับสะหลีบัวตองลูกคนหล้าของแม่หมาคนคำ เป๋นลูกกตัญญูกตเวทีแม่ เป๋นนิยายธรรมะเตือนสติลูกๆ กู้ผู้กู้คน บ่ลืมบุญคุณป้อแม่เนาะเจ้า เรื่องของผาสามเศร้าออกในธรรมพระธาตุม่วงคำจ๋ำไว้ เล่าสืบต่อไปเจ้าลูกหลาน กตัญญูคุณป้อแม่เป๋นบุญผายแผ่เมืองมนุษย์ตังมวล